หลัง เห็นว่าสาธุ คุณแม่พระธรณี เจ้าตี้หม่องบ้าน เจ้าฐานหม่องสร้าง กะดินดอนหม่องข้อยอยู่นะ มื้อนี้ตกมื้อตาม ยามมื้อแม่น มื้อประกอบจะวันดี สิลงตูบหน่วยงาม ลงพราหมณ์หน่วยคอง ลงมาขอที่เจ้าบ้าน ขอฐานหม่องเจ้าลิ้น สนามบินหม่องข้อยแอ่น หั่นนะ ลงแอะแอ่นผ่อน พราหมณ์ละครผ่อนแอ่น ถกแข้งหญ้าคา ถกขาหญ้าคอง ถกขะน้องกะเอ็นน้อย ให้สวงเบา เฮาเยอะ เฮาเยอะ เฮาเยอะแหละ อันการเป็นหมอเหย้านี่ เขาใช้ลำหรือว่าใช้ขับ ขับ มันสิเป็นทำนองขับ ขับนี่ต่างกับลำ ต่างกับลำ เพราะว่าหมอลำมันสิ โอ้โอยเนาะ โอ้โอยหั่นนะ คือหมอลำเขาลำเลิงอันนั้นนะ แปลว่าหมอลำนะ แต่อันนี้หมอขับ อันนี้เพิ่นสิเอิ้นสมัยใหม่เด้อ เพิ่นสิมี โอ้โอ้โอ้โอย เพิ่นสิเป็นหมอลำเหย้า มื้อนี้หมอลำเหย้าหั่นนะ แต่อันนี้บ่แม่นหมอลำเหย้า เออ บ่แม่นหมอลำเหย้าอันนี้ เป็นการขับ เออ ขับทำนอง คือเทศน์พระเวสนั่นแหละ คือเทศน์บันไลหมื่นบันไลแสน เทศน์ ต้องใช้แคนใช้หยังอยู่บ่ โบราณนะ ตะกี้นะ ห่าลางหมอเพิ่นก็มีแคน ห่าลางหมอเพิ่นก็บ่มีแคน เอาป่าเป่า ป่าเป่าหั่นนะ แนวตาพอดบ้านโคกนี่ ลาวก็สิเหย้าบ่มีแคน โอ้ เวลาลาวเหย้าสิบ่มีแคน มีแคนน่ะเฉพาะเวลาเสี่ยงทายได้ว่า เออ ผีเยอะลง ของฮักษาเยอะลง มีของฮักษามาอยู่นำ เดี๋ยวสิไปคุ้มพรน่ะ ต้องได้ใช้แคนหั่นนะ คือมีเครื่องดนตรี เออ เอิ้นขับ ผู้ไทนาแก่ เออ ฮ้องขับ ทำนองขับ ขับลำขับเหย้าหั่นนะ ขับ เออ มัน ขับเหย้า เออ หากะมาเป้นส่งอันแม่ครูโอทินกับแม่ครูสมพงษ์นี่ได้ เป้นแนวใด เป้นเป็นลำเหย้านะ โอ้ สิใช้ทำนองหมอลำนะ ในอดีตบ่เป็นอันนี้ บ่เป็น ในอดีตเนี่ยเพิ่นสิว่า ลงมาเยอะสิงห์น้อยนั่งเว้า ลงมาแล้วสิงห์เก่านั่งจา ลงมาปัวบ้านเฮอดี ลงมาวีเมืองเฮาเฮอซื่น ผู้ละเจ็บพร้อมกันได้ ผู้ละไข้เฮอเข้าดี เฮาได้ เฮาได้ ไทยเฮาเอ้ย ซุมเฮาเอ้ย เขาสิบ่ได้ใช้แคน เขาสิขับไปหั่นนะ เว้าไปเรื่อยๆ บ้านนาแก่เฮานี่นะ ผู้ที่เก่าแก่ที่สุดนะอยู่หมู่ 8 เนาะ คุณยายหยังเกาะ กะมียายก้าน ยายก้านนี่ แม่หมายเลข 1 เออ หรือว่ามีก่อนยายก้าน กับก่อนยายก้านนั่นก็มียายเวยบ้านโพสี โอ้ มันหมอลำนะ มัน อันหมอเหย้านะมันหลายยุคอยู่ โอ้ อันนี้นะยุคที่จำได้ก็คือยายก้าน อยู่บ้านหมู่ 8 หมู่ 8 ยายก้าน ยายคะ ยายคะ แม่พง แม่พง แม่อุทินแหละ โอ้ อันนี้ไล่ยุคใหม่ เออ เออ แล้วก็ บ้านโพสียายหยังก็เมื่อกี้นี่ ยายเวย ยายเวย แล้วก็บ้านโคกนี่แหละคุณตาพร โอ้ ก่อนคุณตาพรมีบ่ ก่อนคุณตาพรก็พ่อคุณตาพร โอ้ พ่อคุณตาพรน่ะก็เป็นหมอเหย้า ชื่อหยังจื่อบ่ อันอีโพกไปจักกะลืมใช่ อ๋อ อีโพกผันบ่ อ๋อ แต่ว่าบ่เป็นการขับ บ่ได้ใช้เครื่องดนตรี ไม่ใช่ เวลาเหย้าก็ใช้แบบนี้ เออ สิเหย้า เหย้าปะเป้า มาผู้โม่นก็สิโม่นหั่นน่ะ อ๋อ อันอยู่อันยายคะแล้ววะ เออ ยายการ ยายการทันเพิ่นบ่ ทัน ทันได้ยินเพิ่นเว้า เพิ่นเหย้าบ่ เพิ่นลำแบบใด ยายการนี่ล่ะกะสิเหย้าทำนองคนนี่ล่ะ โอ้ สุทธิปุริ ตาดู หูฟัง สมองคิด บ่เข้าใจให้ถาม เคล็ดลับของการเป็นหมอเหย้า เคล็ด การสิยืนยงนะ เคล็ดนำก่อเพราะหยัง ศิษย์นำพ่อ ศิษย์นำพ่อ ก่อนำครู บ่เคยลองเล่น บ่เป็นลองเบิ่ง ให้เห็น บ่แม่นบ่เห็นได้ เห็น เห็นนำพ่อ นำพ่อแม่ พ่อครูบาอาจารย์ พ่อครูแม่ครู เห็นนำเพิ่น